삼겹살 보통 보면은 이런 스프레 오면은 뭐 시커멓게 수술을 태우리잖아요. 근데 안 태우는 방법이 있습니다. 해도 안 탑니다. 이렇게 집어넣고, 자, 기름 빼고, 이렇게 노릿노릿하게, 이렇게 노릿노릿하게 하는 방법이 맞습니다. 툭 털면서 또 빼고, 또 이쪽에 또 올려놓고, 자, 선 거는 또 이 바깥쪽으로 빼놓고, 기름 털고, 기름 털고, 기름 털고. 네, 기름 털고, 네, 기름 털어야 됩니다, 기름. 네, 이렇게 올려놓고, 그 다음부터는 이렇게 노릇노릇해져. 이걸 또 센 불에 놓으면은 다 죽어요, 다 죽어.